తల మీద కొట్టారని చెప్పి ఆ ఫోటోలు వీడియోలు చూస్తుంటే అనంతపురం జిల్లా కళ్యాణదుర్గంలోని వన్నూరు స్వామి కొండపై నేడు హజరత్ సయ్యద్ రోషన్ షావలి ఉరుసు అంగరంగ వైభవంగా జరుగుతోంది. ఉదయం నుంచి స్వామివారిని పట్టణ పురవీధుల్లో ఊరేగించారు. అనంతరం స్వామిని కొండపైకి తీసుకువెళ్లారు. భక్తులు అధిక సంఖ్యలో పాల్గొని షావలికి మొక్కులు తీర్చుకున్నారు. భక్తులకు కమిటీ సభ్యులు ప్రత్యేక ఏర్పాట్లు చేశారు. ఆంధ్ర, కర్ణాటక నుండి వేలాదిగా భక్తులు రావడంతో పోలీసులు బందోబస్తు నిర్వహించారు.